ถียงนาน้อย คอยลักอยู่ริมถนน หรือทางตามชนบทของประเทศไทยเฮาเนาะพี่น้องเนาะ ถนนสายเส้นนี้ท่าแร่ศรีสงครามนะพี่น้องเด้อ ไป หรือจะเรียกถนนไปนาประเทศไทยก็ได้พี่น้องเอ้ย เพราะอย่างอยู่ข้างๆ นี่เป็นไฮ่นาพี่น้องเอ้ย ข้างซ้ายก็ไฮ่นา ข้างขวาก็ไฮ่นานี่ จากไฮ่นาเพิ่นจะกลายเป็นป่าอ้อยป่าหยังแล้วล่ะพี่น้องเอ้ย โอ้ จักรยานปั่นมาทางไสเนาะเนี่ย โอ้ หัวหน้า มาแต่ไสเนาะจักรยาน มาทางใด ดูพี่น้อง ถนนตามชนบทเฮานี่อลังการงานสร้างบ่ อลังการงานสร้างขนาดไหนเนี่ย โอ้ย มือก็ได้ กล้องก็ได้ มือมันสั่น กล้องสั่นพี่น้องเอ้ย ร้านขายเนื้อ ยายมี พ่อค้าอยู่ข้างใน โรงเรียนตามชนบท คักบ่พี่น้อง มีฮอดทางม้าลายพี่น้องเอ้ย แพทย์ แพทย์ ยายละออ ขนาดบ้านนอกก็มีฮอดทางม้าลายพี่น้องนี่ คักบ่ อลังการบ่ อลังการงานสร้าง โอ้ เป็นตาม่วนขนาดหม่องกินข้าวเพิ่น ตาม่วนขนาด ร้านค้าชีวานันท์ ริมถนน